ามแต่ละวันมีมากมายบ่ผ่อ ก๋านตี้เฮาได้มีชีวิตอีกวันนึ่งเนี่ย โอ้ ศรัทธาญาติโยม สาธุแล้ว ตี้เฮายังตื่นมา ยังมีลมหายใจ๋ ยังเดินได้ ยังกิ๋นได้ ยังนอนได้ ยังทำอะหยังต่างๆ ได้ ก็ถือว่าเป๋นโจคดีแล้ว บางพ่องบางคนอาจบ่โจคดีอย่างเฮา กิ๋นเองบ่ได้ นอนเองบ่ได้ แต่เปิ้นก็ยังต้องมองว่าเปิ้นยังโจคดีอยู่ ตี้ยังมีลมหายใจ๋อยู่ ยังมีลมหายใจ๋ตี้สามารถจะนำปาเปิ้น ไปสู่ในภพภูมิตี้ดีได้ ก๋านมีแค่ลมหายใจ๋ มีสติอยู่กับลมหายใจ๋ ดูลมหายใจ๋ นั่งดูตั๋วเก่าไป ดูว่า โลกนี้มันเป๋นอย่างอี้ลู อนิจจัง ทุกขัง อนัตตา โลภ โกรธ หลง ก๋านเกิดขึ้น ก๋านตั้งอยู่ ก๋านดับไป ไตรลักษณ์ กฎของไตรลักษณ์เป๋นอย่างอี้ ศรัทธาญาติโยมตังหลาย ถ้าเปิ้นยังมีลมหายใจ๋ ยังมีสติสัมปชัญญะอยู่ เปิ้นก็นึกได้ ระลึกได้ ก็เถิงธรรมของพระพุทธเจ้าได้เหมือนกั๋น อยู่ตี้เฮาจะเลือก วันๆ นึ่งสิ่งดีๆ มากมาย เฮาก็เลือกเก็บมาไว้ในจิตในใจ๋ สิ่งไหนตี้มันทำหื้อจิตใจ๋เฮาบ่สบาย ตุ๊กอกตุ๊กใจ๋ เฮาจะเก็บมันไว้เยียะหยัง ศรัทธา ก๋ำขว้างไปเหีย ลืมมันไปเหีย จะไปกึ๊ดเถิงมัน บ่ต้องบรรยาย บ่ต้องขยายความเถิงมัน เอาแต่เฉพาะสิ่งดีๆ ตี้กึ๊ดแล้วมีความสุข กึ๊ดแล้วสบายใจ๋ ทุกสิ่งทุกอย่างเกิดขึ้นแล้วก็ผ่านไป ปัจจุบันนี้ต่างหากคือสิ่งตี้สำคัญ ลมหายใจ๋ขณะนี้ สิ่งตี้เฮาเป๋นอยู่ขณะนี้คือความสำคัญ พระพุทธองค์ได้บอกว่าปัจจุบันคือสิ่งสำคัญ อดีตล่วงไปแล้วเอาหยังบ่ได้ ศรัทธา อนาคตมาบ่เถิงกังวลมันหยัง ปัจจุบันนี้ต่างหากตี้เฮาควรจะใส่ใจ๋สนใจ๋ แม่นกาบ่แม่นก็กึ๊ดกั๋นเอาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เอาละ สารธรรมนำมาฝากนำมาแบ่งปั๋น ก็ขอหื้อศรัทธาญาติโยมได้มองโลกได้แง่ดี ได้มีความสุขทุกวันตี้ตื่นขึ้นมา ทุกวันตี้จะเข้านอนระลึกเถิงว่า โอ้ วันนี้โจคดีแล้ว วันพรุ่งนี้ก็ขอหื้อโจคดีอย่างอี้เน่อ ได้ปบปะสิ่งดีๆ งามๆ เกิดขึ้นตลอด วันพรุ่งนี้ขอหื้อได้ทำบุญแหมเต๊อะ วันพรุ่งนี้ขอหื้อได้สร้างประโยชน์เพื่อคนอื่น เพื่อส่วนรวมแหมเต๊อะ ซึ่งจะเป๋นบุญเป๋นกุศล หื้อกับเฮาได้เดินตางต่อไปในสัมปรายภพ ศรัทธา ก๋านเวียนว่ายต๋ายเกิดต๋ามความเจื้อของพระพุทธศาสนา คนทำดีก็ได้ดี หอบความดีเอาไป คนได้ชั่วก็ต้องหอบความชั่วเอาไป คนตี้ได้ทำกรรมชั่วก็ต้องไปเสวยวิบากกรรม ในนรกอเวจีต๋ามวิบากกรรมของตั๋ว หมดวิบากกรรมบ่ได้ก็ได้เกิด มาสร้างบุญสร้างกุศลแหมใหม่ ถ้าบ่สร้าง สร้างแต่บาปอกุศลก็ตกไปแหมใหม่ ตรงกั๋นข้ามกับคนตี้ทำบุญกุศลทอนทานกิ๋นตานตลอด ก็จะได้ไปสู่ในภพภูมิตี้ดีนะ ไปเป๋นเตวบุตร ไปเป๋นเตวดาเสวยทิพย์วิมาน หมดบุญก็มาสร้างบุญใหม่ไปต่อ จ๋นกว่าจะบรรลุนิพพานนะ ศรัทธาญาติโยม ทุกคนจะต้องเฮียนหื้อจบ ข้ามฝั่งไปสู่ฝั่งนิพพานหื้อได้ ก็จะหมดแล้ว บ่ต้องมาเวียนว่ายต๋ายเกิดเนาะ ทุกคนก็สร้างสมบารมีกั๋นไป ศรัทธา ถ้าเฮาบ่จบในจาตินี้ก็จบในจาติต่อไป ก็ต้องสร้างสมปุญญาบารมีห่อเข้าไปเนาะ ไปปบ ธรรมของพระศรีอานหื้อได้ ไปปบสมัยของพระศรีอานหื้อได้ อ่ะ ผ่อเวลาสักเล็กน้อย 19 นาฬิกา 39 นาที ก็พอดี พอดีกับก๋านตี้จะอู้จ๋ากั๋นเถิงงานหล่อเตียนพรรษาตี้มหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง ซึ่งจะจัดขึ้นในวันพรุ่งนี้เนาะ ถ้าศรัทธาญาติโยมดูตางไลฟ์สด ดูตางเฟซบุ๊กไลฟ์ของตางวัดฝายหินอยู่ในขณะนี้ ก็จะหันว่าฉากตางหลังของอาตมานั้นนะ เป๋นกิจกรรมโครงการอนุรักษ์สืบสานประเพณีส่งเสริมพระพุทธศาสนา ศิลปะวัฒนธรรมและภูมิปัญญาท้องถิ่น กิจกรรมหล่อเตียนพรรษาประจำปี 2566 วิทยาลัยสงฆ์นครลำปาง อยู่ตางหลังเป๋นฉากหลังหื้ออาตมาอยู่ในขณะนี้ ศรัทธาญาติโยม ก็เป๋นตี้แน่นอนแล้วว่าวันพรุ่งนี้เนาะ เป๋นวันตี้เฮาได้ฤกษ์เบิกฟ้านัดหมายกั๋นมาสร้างสมคุณงามความดีกั๋น ตี้วิทยาลัยสงฆ์นครลำปาง เปิ้นมีกิจกรรมหล่อเตียนเปิดโอกาสหื้อศรัทธาสาธุชนตังหลาย แฟนรายก๋านสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ได้มาร่วมกิจกรรมตวยกั๋นนะ ตี้นี่เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ศรัทธาจะมาทำอะหยังกับเปิ้นได้พ่องในวันพรุ่งนี้ ก็มาปู๋จาแผ่นเตียนธรรมจักรเนาะ แผ่นเล็กๆ นะ แผ่นน้อยๆ เส้นผ่าศูนย์กลางประมาณ 10 เซน หนา 1 เซน ศรัทธาญาติโยมสามารถมาปู๋จาเอาแผ่นเตียนนี้ เขียนจื้อเสียงเรียงนามวันเดือนปี๋เกิดของต้าน แล้วนำไปหลอมไปหล่อไปรวมกั๋น เป๋นเตียนพรรษาจ๋ำนวนเก้าเล่ม ซึ่งก็อยู่ตังหลังของอาตมานี้นะ ใผดูตังไลฟ์สดก็จะหัน ใผดูตังยูทูบก็จะหันเนาะ อยู่ตังหลัง โอ้ ยังบ่ได้เปิดสายกำเตื้อ มาแล้ว ลุกตังใดมาจ๊า เจริญปอน เจ้า ขอหื้อพระอาจารย์เปิดเพลงนั้น ธุดงค์อะเจ้า อยากฟังเพลง โอ้ อยากฟังเพลง โอ้ อู้จบก่อนกะ จากตี้ไหน อยากฟังเพลงธุดงค์นี่ หึ หึ บ้านฝ่อนเจ้า โอ้ ลำปาง บ้านฝ่อนลำปาง วันพูกมาปะกั๋นเพ่นเนาะ เจ้า เออ น้องอัน หยังก่อนนะ สมจิตจ๊ะ เจ้า สมจิต อินทรวิจิตร จะปากั๋นมา อี่แม่มาตวยเขานะกะ เจ้า เจ้า เอา มาเน่อ มาเน่อ วันพูกจะเปิดหื้อฟังเน่อ ครับ โอ้ บ่ลังไห้หากั๋นแหมก้า เปิดเฟิงธุดงค์นี่ เออ เออ ใช่จ้ะ โอ้ เพลงนี้มันสร้างความประทับใจ๋หื้อหลายคนน่ะเนาะ เจ้า ตะกี้มีหยังเปิดก็เปิดคั่นรายก๋านไปน่ะ ม่วนดีเนาะ โอ้ เจ้า แต่ฟังบ่จบสักกำอี้เต๊อะนะ สาธุเน่อแม่เน่อ ศรัทธาญาติโยม โอ้ ฟังเต๊อะเนาะ ขออนุญาตบรรยายขยายความงานวันพรุ่งนี้สักเล็กน้อย ก็จะมีก๋านปู๋จาแผ่นเตียน แผ่นเตียนขนาด 10 เซนชุดนึ่งเนาะ ขนาด 10 เซนนี้ แผ่นละ 20 บาท แล้วขนาดแผ่นนึ่งประมาณ 30 เซนเนาะ เป๋นคุปอะ ศรัทธาญาติโยมคงเกยหัน ตี้เปิ้นเอามาสีเตียน เป๋นเตียนตี้เปิ้นเอามาปู๋จาเตียนนะ เป๋นคุป เป๋นคุปอย่างอั้นเนี่ย แผ่นนั้นก็ปู๋จากั๋นแผ่นละ 100 บาทเนาะ ก็เขียนจื้อเสียงเรียงนามของศรัทธาญาติโยม เป๋นครอบครัวลงไปในแผ่นนั้นได้เลย ในแผ่นนั้นได้เลย แล้วก็เอามาร่วมกั๋นหลอมกั๋นหล่อ บางพ่องว่า ต้านอาจ๋ารย์ มันแปงไปก้าย ถ้าถามว่าเอามาขายนี่ โอ้ แปงไปนะ ศรัทธาญาติโยม เฮาซื้อมาดีกว่ากั๋นเนาะ แผ่นละบาท 20 30 อีกอะ แต่อันนี้เปิ้นเอามาหื้อปู๋จาเพื่อจะต้องก๋านปัจจัยไปสนับสนุนเป๋นก๋องบุญ เป๋นก๋องทุน พัฒนานิสิตวิทยาลัยสงฆ์นครลำปางน่ะ อี่ป้ออี่แม่ตังหลาย ก๋านตี้เฮาได้ปู๋จาไปนั้น เท่ากับเฮาได้ทำบุญกับก๋องทุนพัฒนานิสิตวิทยาลัยสงฆ์นครลำปาง เปิ้นเอาไปใจ๊ในกิจกรรมก๋านพัฒนานิสิต เอาไปใจ๊ในกิจกรรมของวิทยาลัยสงฆ์นครลำปาง เท่ากับว่าอี่ป้ออี่แม่ได้ทำบุญสองต่อนะ ได้ปู๋จาแผ่นเตียนเนี่ย ก็เป๋นมังคละมงคลแก่ต๋นตั๋ว ได้สะเดาะเคราะห์ต่อจะต๋าแล้ว ยังบ่ปอได้ทำบุญร่วมก๋องบุญก๋องทุนนิสิตนักศึกษาอยู่ อาตมาภาพนี้นะ ศรัทธาญาติโยม ได้ปู๋จาแผ่นเตียนขนาด 20 บาทนั้นนะ 1,000 แผ่นนะ ศรัทธาญาติโยม ปู๋จาแตนศรัทธาญาติโยมตี้เปิ้นฮ้ายเปิ้นฮอมมาไปตี้ไหน ศรัทธาญาติโยมถวายเป๋นก๋านส่วนตั๋ว ต้านอาจ๋ารย์ อันนี้อี่แม่ถวายส่วนตั๋วหื้อต้านอาจ๋ารย์เนาะ เอาไปเยียะหยังก็ได้เนาะ อาตมาว่า เออ ดีแล้ว เยียะหยังก็ได้ เดี๋ยวจะเอาไปซื้อข้าวหนม ว่าเล่นกับศรัทธาไป เดี๋ยวจะเอาไปซื้อข้าวหนมเนาะ เดี๋ยวจะไปซื้อนั้นซื้อนี่เนาะ ได้เนาะ ได้ก่ออี้นะ ได้หมดอาจ๋ารย์อี้นะ แต่อาตมาบ่ได้เอาไปซื้ออย่างอั้นนะศรัทธา เอามาต่อบุญหื้อศรัทธาแบบนี้ สตางค์อาตมาบ่มีอาชีพหยัง บ่ได้ทำงานก่อสร้าง บ่ได้ไปทำโน่นทำนี่ แม้กระทั่งไปเตสน์ เอาตังค์ไปเตสน์อย่างต่างๆ นั้นก็บ่มีนะศรัทธา มีแต่จัดรายก๋านแบบเนี้ย ไปตี้ไหนศรัทธาญาติโยมเปิ้นเมตต๋า เปิ้นฮู้จัก เปิ้นว่า โอ้ ต้านอาจ๋ารย์สมชาตินี่เผยแผ่เดินตางเตียวไปหั้นเตียวไปนี่ เอาสตางค์ตี้ไหนมาเตียวแต๊เตียวว่า ก้ารถนะ ก้าน้ำมันรถนะ ศรัทธาญาติโยม บางเตื้อจ้างรถไปเจียงใหม่ โอ้ จ้างรถไปเจียงใหม่ ก้าน้ำมันรถเต้าใด ก้าคนขับรถเต้าใด บ่ได้อ่านนะ ศรัทธาญาติโยม ถ้ามีกิจกรรมของครูบาอาจ๋ารย์ก็ต้องไป ก็ต้องไปจ้วยเปิ้น บางครั้งบางทีก็ไปฟรีนั่นน่ะเนาะ บ่ได้ไปเอาหยังจากเปิ้นนะ แต่ว่าต้องลงทุนในก๋านเดินทางไป ศรัทธาส่วนใหญ่ก็เข้าใจ๋หันใจ๋อาตมา ถวายปัจจัยหื้อมาตลอด ปัจจัยตี้ถวายมาอาตมาก็เอามาต่อบุญอย่างเอี้ย ศรัทธา ครั้งนี้ตี้วิทยาลัยสงฆ์นครลำปาง อาตมามาต่อบุญหื้อศรัทธาญาติโยมโดยก๋านปู๋จาแผ่นเตียนนั้น มา 1,000 ชุด ตี้หื้อศรัทธาปู๋จาแผ่นละ 20 นี่นะ แผ่นละ 20 1,000 ชุด ก็ต้นทุนก็บ่เถิง 20 อะ ศรัทธาญาติโยม แต่ก็เป๋นสตางค์อยู่หลายตังค์ เกือบหมื่นเหมือนกั๋นอี้เต๊อะนะ อ้อ แต่ว่าก็ต้องทำเพื่อจะจ้วยเหลือกั๋น ตางวิทยาลัยสงฆ์นครลำปางเปิ้นเปิดโอกาสหื้ออาตมาภาพ มาจัดรายก๋านตางสถานีวิทยุของเปิ้นนี่ก็ถือว่า โอ้ เป๋นโอกาสตี้ดีแล้ว ตี้ได้มาปบปะกับศรัทธา ผ่านตางสถานีของเปิ้นก็ต้องจ้วยอำนวยจ้วยกั๋นกับเปิ้นไปเนาะ สองรายก๋านไปแล้วนะ แผ่นเตียนแผ่นละ 20 แผ่นเตียนแผ่นละ 100 แล้วแต่ศรัทธาจะปู๋จาแบบใด แล้วก็ยังมีผ้าอาบน้ำฝน ผ้าอาบน้ำฝนวันนี้ต่อหลายก่องศรัทธา จัดอาตมาได้สั่ง ได้ขอหื้อครูบาอาจ๋ารย์เปิ้นว่า ซื้อมาไว้เลยต้านอาจ๋ารย์ บ่ต้องกั๋วเหลือละ อาตมากั๋วบ่ปอ บ่ต้องกั๋วเหลือ กึ๊ดว่าถ้าเหลือนะจะปู๋จาเอาเหียหมดอะ จะหื้อศรัทธาญาติโยมเนี่ยได้มีโอกาสร่วมบุญกั๋นกู้คู่กู้คน ต๋อนนี้มาผ่อแล้วก็ใจ๋จื้นศรัทธาญาติโยม มีประมาณ 300-400 ผืนตี้นี่นะ ถ้าปู๋จา 300-400 ผืนก็ โอ้ ศรัทธา สุดยอดแล้วเนาะ งานนี้ก็จะได้ปัจจัยสนับสนุนวิทยาลัยสงฆ์นครลำปางแหมนักหนาอยู่ แล้วก็นอกจากผ้าอาบน้ำฝน ผ้าอาบน้ำฝนนี้ ผืนนึ่งเนาะ 199 บาท 199 บาท ไอ้ทิน เสียงมันเบาไปหน่อย ขยับหน่อย เออ 199 บาท แล้วก็อีกอย่างนึ่งก็จะมีน้ำดื่มหื้อศรัทธาญาติโยม วันนี้เอามาเตรียมไว้เรียบร้อยแล้ว อันบ่ต้องกั๋วว่าบ่ปอเน่อศรัทธาญาติโยม เตรียมไว้เยอะมากเลยเนาะ เอามาเป๋นโฮงตานเลย เอามาเผื่อศรัทธาญาติโยมตี้เปิ้นปู๋จาตวย วันนี้ก็ได้เอามาตั้งไว้นี่แล้วเนาะ ต๋อนนี้สัญญาณออกอากาศน่าจะไปเถิง โอ้ ขอบคุณเน่อ โอ้ เอาขาตั้งไมค์มาหื้อกำแต่เจ๊าแล้วปวดแขนปะทุเนาะ เรียบร้อย ขอบคุณเน่อ เอาอย่างอี้กะ คนฮู้ใจ๋กั๋นนี่ เอาไมค์มาหื้อ เพราะว่าเดี๋ยวจะต้องฮับสายศรัทธาญาติโยม ก็มีศรัทธาญาติโยมเปิ้นอันโอนปัจจัยผ่านมาตี้อาตมาภาพเนาะ ต๋อนนี้ก็จะต้องโอนเข้าไปในวิทยาลัยสงฆ์นครลำปาง ครอบครัวสารภี โยมแม่สารภี โยมป้ออุดมสารภี แล้วก็ญาติโยมลูกหลานของอี่ป้ออี่แม่เนาะ ถ้าสถานีวิทยุต๋อนนี้ออกอากาศไปตางเจียงใหม่ ก็กึ๊ดว่าครอบครัวสารภี สารภีนี่เปิ้นคงฟังอยู่ ต๋อนนี้ได้ฮับปัจจัยตี้ต้านได้ฮ่ายฮอมมาแล้วเนาะ เปิ้นฮอมตึงผ้าอาบน้ำฝน ฮอมตึงเตียน แล้วก็ฮอมตึงอันตี้อาตมาเป๋นเจ้าภาพราดหน้าเนาะ เป๋นเจ้าภาพราดหน้าครอบครัวของสารภีนะ โยมแม่ขจร โยมป้ออุดมสารภี น้องนุ่งสุงซอง ครอบครัวสารภี เปิ้นแจ้งผ่านมาเนาะ ได้ฮับทราบแล้วเนาะ เปิ้นฮอมอะหยังมาพ่อง ขอผ่อกำ นมัสการข้าพระอาจารย์นะ ป้ออุดม แม่ขจร สารภี พร้อมครอบครัวร่วมสมทบทำบุญกิจกรรมระดมทุนกองทุนนิสิตวิทยาลัยสงฆ์นครลำปาง มีรายการดังนี้ ผ้าอาบน้ำฝน 1 ผืน 200 บาท น้ำเนาะ 600 บาท แผ่นขี้ผึ้งสองแผ่น 200 บาท ราดหน้า 500 บาท รวมปัจจัยจ๋ำนวน 1,500 บาท อันนี้ได้ฮับทราบแล้วเนาะ ได้ฮับแล้วเนาะ โยมขจร สารภี เปิ้นแจ้งมา โอ้ มาแล้ว โทรศัพท์มาแล้ว โยมแม่พัดชัย เมืองชื่น เจริญปอนอี่แม่ วันพรุ่งนี้ออกเดินทางกี่โมง แม่บ่ได้ไปเด้อ โอ้ อย่างใดนี่ กั้นรอผ่อหน้า แม่โอนตังค์ไปแล้ว ฮ้องแล้วอะ โอ้ อี่แม่ติดธุระปะปังอะหยัง บ่ได้มาหากั๋นสักกำ นี่เปิ้นเปิดป้ายผู้ใหญ่บ้านใหม่ โอ้ เปิดป้ายต๋อนบ่าย เปิ้นกิ๋นเลี้ยงวันพูก โอ้ เปิ้นกิ๋นเลี้ยงต๋อนบ่ายปู้นนา ต๋อนเจ๊ามาหากั๋นกำกา ต๋อนเจ๊า วันค่ำอีกว่า ต๋อนเจ๊า โอ้ ต๋อนเจ๊า 8 โมงไปอะ โอ้ ต๋อนเจ๊าลบมาก่อนนา บอกแม่ศิลานะ บอกแม่หวินนะ ต้านอาจ๋ารย์ว่าลบมาก่อน บ่ใจ้ไก๋โล บ่ไก๋เนาะ โอ้ เสียดาย ตู้บ่ได้ไปอะ มานา มาหากั๋นกา นี่แม่โอนตังค์ไปแล้วนะ เจ้า อี่แม่ได้รับแล้วเน้อ ขอบคุณอี่แม่ ขอบคุณแตนครูบาอาจ๋ารย์ อันแม่หวินกับแม่พัด โอนไปน่ะ เจ้า แม่ศิ โอ้ แสดงว่านี่ แม่หวิน 100 แม่พัด 100 เจ้า แม่ศิลา 100 ว่าแม่ศิลา 500 แม่ศิลาเปิ้นโอนไปก่อ แม่ศิลาถ้าจะมาอยู่ก้านี่ ฟังอยู่ก้าบ่ฟัง สถานีวิทยุ วิทยุแม่ศิลาดีก้าบ่ดี โอ้ โอ้ บ่ฮู้ล่ะ โอ้ สาธุ บ่ได้ไปหาเปิ้นน่ะ มันไก๋กั๋นเนาะ โอ้ สาธุ ถ้าไปหาถามหื้อจิมเน้อ ถ้าปะกั๋นถามจิมเน้อ สาธุ เจ้า เจ้าแม่บุญรักษาเน้อ เจ้า ไหว้สาเจ้า เอา เจริญปอนแม่บัวเย็นจันทรบ พระอาจ๋ารย์เจ้า ว่าได้ มีแม่เย็นธรรมอุดมเนี่ย ผ้าอาบน้ำฝนหนึ่งผืน เจ้า น้ำสามแพ็ค เจ้า แล้วก็แม่บุญมี วงแสนคำ เจ้า ผ้าอาบน้ำฝนหนึ่งผืน โอ้ เทียนแผ่นใหญ่ 100 นั่นนะ หนึ่งแผ่น เจ้า เจ้าแม่ แล้วก็น้ำสามแพ็ค เจ้า เจ้า โอ้ แค่นี้ วันศุกร์จะไปหา เจ้า สาธุ มาเจ๊าๆ จะถ้ากิ๋นข้าวงายนะ บ่ได้บิณฑบาตนะ 9 โมงเกิ่งนี่แม่นัดกั๋นแล้ว โอ้ เจ้า ปะกั๋นเนาะแม่เนาะ เจ้า สาธุ เดี๋ยวเอายำหน่อไม้ใส่น้ำปูไปหื้อ ใผอยู่ใก้วันพูกเน้อ มา เจ้า มาตานกั๋วเข้าเจ๊าๆ หน่อย วันนี้นอนตี้ มจร นะอี่แม่ อ๋อ นอนหั้นแหละ เจ้าของเปิ้นบ่อยู่สักคนน่ะ นี่มานอนของเปิ้นนี่นะ คนตี้ไหนบ่ฮู้มานอนของเปิ้นนี่ นะ ระวังของเปิ้นหายเนาะ ก็นั่นแหละ มาเฝ้าของหื้อเปิ้นแหมนี่ สาธุนะแม่นา ขอบคุณเน้อ เจ้า เจ้า เจริญปอน โอ้ แม่สีทอนป่าไผ่ เจ้า ได้ยินแล้วเจ้า โอ้ โด คนป่าไผ่ก็ได้ยินเนาะ ป่าไผ่สันทรายปู้นนะ ศรัทธาญาติโยมตังหลาย 104 นะกะลูก โอ้ 104 โอ้ 104 เปิ้นถ่ายทอดสดหื้อเนาะ ขอบคุณ 104 เน้อ ท่านอาจารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ 104 นะกะ ฟัง 104 นะเจ้า มาแล้วเหรอ โอ้ ขอบคุณ ขอบคุณเน้อ สถานี 104 สาธุ ขอบคุณนะอี่แม่นะ เจ้า ก็อยู่ดีมีสุขเน้อลูกเน้อ สาธุ สาธุ บุญรักษาเน้อ เอาบุญเผื่อแม่เถอะเน้อ แม่บ่ได้ไปหอมนะ เจ้า สาธุ สาธุ เจ้า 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 เอา เจริญปอน โยมแม่สุขคำป่าแล้ว เจ้า เอาอันของโยมแม่อ่อน เปิ้นเอาน้ำแหมสามแพ็คเน้อ พระอาจ๋ารย์ อ๋อ แม่อ่อนเนาะ ฟังเนี่ยเนาะ แม่อ่อน แม่อ่อน มโนคำ แม่อ่อน มโนคำ แม่อ่อนฟังแล้วเนาะ ฮู้แล้วเนาะ แม่อ่อนเนาะ เจ้า เจ้า แม่อ่อนเอาน้ำ มาฝากเดี๋ยวนี้ เจ้า เจ้า อนุโมทนาบุญโยมแม่อ่อนตวยเน้อ สาธุ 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 เจริญปอน ปี้น้องบ้านไร่ศิลาทอง แม่สมบูรณ์ คนเสียงดี เจ้า แม่อัน แม่ตึงบ่ได้หอมใผสักคนน่ะ ว่าใดอ่ะ ฮะ ฝากหอมก็ได้ลูก จะหอมหื้อกะ มันได้ไปแตนจ้า แตนจ้านั่นกะ เอา บ่เป๋นหยัง แตนจ้าก็ตึงแตนลูก แตนจ๊าก็ตึงได้แตน โลปะกั๋นก็แตน ปะบ่ได้ก็แตน อะกะ ตึงไปหากั๋นไกลอยู่โล บรรพตสถิตนี่ แม่ก็เก๋งใจ๋แน่ กูเตี้ย แม่ก็เมินอะ เป๋นหยัง ถ้าอยากจะฮอมก็บอกมาเนาะ เนาะ จ้ะ ผ้ายังอยู่กะ ผ้ายังอยู่อี่แม่ เปอะเลอะ เอาผ้าหื้อแม่ผืนก็ได้ เอา เอา สาธุ อ้าว แม่สมบูรณ์ บ้านไร่ศิลาทอง ผ้าอาบน้ำฝนหนึ่งผืน อ้าว เรียบร้อย มันจะอย่างวันนั้นพระอาจารย์นพดลเปิ้นมา นี่ก็เปิดไปโรงเรียนผู้สูงอายุนี่ เจ้า แต่แม่บ่ได้ไป แม่เดินก็บ่ได้ โอ้ เป๋นหยัง สาธุแม่นะ เจ้า จะฮับสายเจียงใหม่กำ เจ้า เจ้า สาธุ บุญรักษา เจริญปอน 1993 จากไหนจ๊ะ อ๋อ อันนี้ของแม่ทิพย์ปัญญาคำเหรอเจ้า โอ้ แม่ทิพย์ปัญญาคำ อี่แม่ว่าใดจ๊ะ เจ้า เจ้า ว่าได้โอนไปแล้วเหรอเจ้า อ๋อ โอนมาแล้วเนาะ โอนมาแล้ว เจ้า เถิงแล้วเนาะ อี่แม่โอนเข้า เจ้า มจร เลยเนาะ เจ้า เถิงแล้ว อี่แม่โอน โอนเข้าเลย โอนหยังพ่องก็ ผ้าฝนนั่นผืนนึ่ง เจ้า แล้วก็เตียนแผ่นใหญ่นั่นสองแผ่นเจ้า โอ้ สาธุ สาธุ บุญกับอี่แม่ สามแพ็คมาเจ้า โอ้ เนาะ 500 พอดี เจ้า ขอบคุณอี่แม่เน่อเจ้า จะคืนหื้อลูกส่งไปเฮ็ดจะคืนเนี่ยเจ้า โอ้ แล้วอี่แม่บ่ได้มานี่ วันงานนี่ บ่ได้ไปเจ้า โอ้ แม่ อยู่บ้านก็ใจ๊สามขาสี่ขาอยู่บ้านเนี่ยเจ้า โอ้ เนี่ย ปั๋นสักขาบ่ได้กะ จะเอามาต้มกิ๋น แม่ทิพย์ปัญญาคำเนาะ เจ้า โอ้ จื้อก็งาม นามสกุลก็เพราะ ทิพย์ปัญญาคำเนาะ สาธุเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ เจ้า สาธุ บุญฮักษา เจ้า อี่แม่ แม่ทิพย์ปัญญาคำ เอ้า ศรัทธาญาติโยมเน่อ ก็ขอบคุณทุกสายตี้โทรมาหื้อกำลังจิต หื้อกำลังใจ๋อาตมาภาพ ซึ่งจัดรายก๋านอยู่ตี้วิทยาลัยสงฆ์นครลำปาง จะไปลืมกั๋นเน่อ วันพูกเมื่อเจ๊าตั้งแต่ตี 5 จะมีก๋านถ่ายทอดสด ณ สถานตี้ตั้ง ตี้วิทยาลัยสงฆ์นครลำปางแห่งนี้ อาตมาภาพ และครูบาอาจ๋ารย์ตี้มาร่วมงานร่วมก๋านตี้นี่ จะได้จัดรายก๋านถ่ายทอดสด ตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ตั้งแต่ตี 5 ไป พรุ่งนี้ก็คงเป๋นหนึ่งวันตี้จะขออนุญาตงดรับสัญญาณจากท่านอาจ๋ารย์ ครูบาอาจ๋ารย์ ตี้ตางคลื่นสีขาวเนาะ เฮาจะถ่ายทอดเพื่อจะอู้เอิญเชิญจวนปี้น้องตางลำปางหื้อมาร่วมกิจกรรมกั๋นในวันพรุ่งนี้ แนะนำสถานตี้ แนะนำก๋านเดินทาง บางพ่องอาจจะสอบถามว่าเดินทางมาอย่างใด จะบอกเปิ้นในวันพรุ่งนี้ ก็จะถ่ายทอดไปตางของวัดฝายหินตวยเนาะ ศรัทธาญาติโยม ตางวัดฝายหินเปิ้นจะเกาะสัญญาณ เชื่อมสัญญาณไปตวยในวันพรุ่งนี้ เอาละ อาตมาภาพก็ขอขอบคุณอนุโมทนาบุญกับศรัทธาทุกท่านตี้ติดต๋ามรับฟังรายก๋านในวันนี้ หื้อต้านตังหลายอยู่ดีมีสุขเน่อ เอ้า อี่แม่อู้ใดเจ้า อ้าว แม่ไลเด้อ เจ้าแม่ โอนตังไปนะ เจ้า อันอี่น้องเน่อ น้องโอนไปตะกี้ บ่ได้เกี่ยวกับ บ่ได้ฮับเกี่ยวกับ โอ้ นะ โอนมาตางวิทยาลัยสงฆ์เรียบร้อยเนาะ เจ้า ฮอมหยังพ่อง ฮอมหยังพ่อง ฮอมเตียน ฮอมผ้า ฮอมผ้าหนึ่งผืน เจ้า ฮอมเตียน เรียบร้อย อันแม่เพียร แม่เพียร แม่เพียรสอนราช หนึ่งผืน เจ้า บ้าน หลวง เจ้าแม่ เจ้า เจ้า สองคนเน่อ สองคนเน่อ เจ้า สาธุ สาธุเน่อ เอ้า คนอยู่ตี้หลังคอมพิวเตอร์เน่อ เตรียมเปิดเพลงหื้อจั๋นครับ ไอ้ทินอยู่ก่อ ไอ้ทินอยู่หั้นก่อ โอ้ กะ บ่เป๋นหยังเนาะ ต๋อนนี้สัญญาณสักกำเน่อ ศรัทธาญาติโยมตังหลาย ก็อนุโมทนาบุญกับทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ อี่ป้ออี่แม่ตังหลาย ต๋อนนี้ก็จะเชื่อมสัญญาณไปตางสถานีวิทยุส่วนกลางเนาะ เข้าเพลงหื้อเปิ้นสักกำเนาะ บ่เป๋นหยัง บ่เป๋นหยัง